హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ రోమింగ్ రౌడీస్. ఇప్పుడు ఇక్కడ చూసుకున్నట్టయితే నేను మా అన్న దేవరపల్లి వాటర్ మాల్కి వెళ్ళిపోతున్నాము. సో అందుకే పెట్రోల్ ఫుల్గా కొట్టించుకుంటున్నాము. సో ఇప్పుడు క్లైమేట్ చూసుకున్నట్టయితే చాలా బాగుంది. సో లెట్స్ స్టార్ట్. జై బజరంగబలి. లైఫ్ కింగ్ సైజు ఒకే గదిలో సరైన ఇది కదా మనకు కావాల్సిన ఎమోషన్. కొట్టుకెళ్ళిపోవడమే. మమ్మల్ని కొట్టుకెళ్ళిపోలేదు చేసుకుందాం ఖుషి